కామన్‌గా వచ్చే కోల్డ్ ఎలా ఉంటుందంటే 3 డేస్ నుంచి మాక్సిమం 5 డేస్ నుంచి 7 డేస్‌లో వస్తుంది, తగ్గిపోతుందండి. అలా కాకుండా కొందరిలో ఏంటంటే ఎక్కువ రోజులు ఉండే అవకాశం కూడా ఉంటుంది. సింప్టమ్స్ కొన్ని ఇప్పుడు సైనస్ సింప్టమ్స్ ఫార్మ్ కావచ్చు. అంటే కొందరిలో ఏందంటే దగ్గు కన్వర్ట్ అయ్యే ఛాన్స్ కూడా ఉంటుంది. అంటే జలుబు పోయిన తర్వాత జలుబు తగ్గుతున్నప్పుడు దగ్గు వచ్చే అవకాశం ఉంటుంది. దగ్గు వచ్చిన తర్వాత వాళ్ళకు కొందరికి ఏందంటే బ్రీత్ తీసుకోవడం ఇబ్బంది అవుతుంది. అంటే ఎలర్జిక్ బ్రాంకైటిస్‌గా టర్న్ అయ్యే అవకాశం కూడా ఉంటుంది. ఇది కాకుండా కొందరిలో ఏందంటే సైనస్ ఫామ్ అయితుంటది. సైనస్ ఏందంటే మీకు అంత లోపల అంతా వాటర్‌లాగా ఫిలప్ అయిపోయి సైనస్ గదులల్లో అంటే నిండిపోవడం అనేది జరుగుతూ ఉంటుంది. మాక్సిలరీ సైనస్ కావచ్చు, ఫ్రంటల్ సైనస్ కావచ్చు, 4 రకాల సైనస్‌లు ఉంటాయండి. దీంట్లో మనకు నిండిపోయినప్పుడు వీళ్ళకి సింప్టమ్స్ ఎలా ఉంటాయంటే తలనొప్పి రావచ్చు, లేదు అంటే ఫీవరిష్‌గా ఉండొచ్చు, శ్వాస తీసుకోవడంలో ఇబ్బంది ఉండొచ్చు, రకరకాలుగా బాడీ పెయిన్స్ కూడా ఉండే అవకాశం కూడా ఉంటుంది.